네, 여러분들 안녕하세요. 네, 제가 오늘은요 컵라면으로 나온 앵그리 짜파구리 2개, 그리고 하통치킨에서 주문한 양념 순살, 양념치킨 순살을 가져왔습니다. 네, 그럼 잘 먹겠습니다. 구독과 좋아요 부탁드릴게요. 잘 먹겠습니다.
네, 오늘도 맛있게 잘 먹었습니다. 네, 오늘 이렇게 앵그리 짜파구리 2개랑 양념 순살치킨, 양념치킨 순살, 양념 순살치킨 이렇게 먹어봤는데요. 일단 맛은 굉장히 맛있었어요. 제가 짜파구리는 항상 그냥 짜파게티 하나랑 너구리 하나 이렇게 끓여서만 먹어봤었는데 컵라면 나오고 나서는 처음 먹어보거든요. 뜨거운 물을 표시선까지 붓고 그리고 전자레인지 3분을 돌려요. 3분 다 돌리면 꺼내서 이제 분말 스프랑 그 조미유 그거 2개를 넣어가지고 저으면 완성이거든요. 그렇게 하니까 면발이 좀 더 부드럽고 맛있는 것 같긴 해요. 맛있었어요. 굿. 그리고 양념 순살 치킨은 뭐 원래 이렇게 양념 순살 맛있으니까 이게 약간 슈프림 양념치킨의 양념 맛이 나요. 이 양념치킨이 맛있어요. 제가 슈프림 치킨 완전 좋아하잖아요. 네, 아무튼 오늘 영상도 여기까지고요. 다음 영상에서 봐요. 빠빠이.